ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยเนาะครับเนาะ ของงวดวันที่ 29 เนาะพี่น้องเนาะ เนื่องจากว่าบ่าวก็บ่ได้ลงแนวทางมาหลายมื้อเลยเนาะพี่น้องเนาะ เนื่องจากว่าบ่มีเวลาเนาะ ทำงานบ่ได้ค่อยกลับห้องเนาะพี่น้องเนาะ ก็เลยบ่ได้มีเวลามาลงแนวทางให้พี่น้องเนาะ ก็มื้อใดกลับมาก็สิได้ลงแนวทางให้พี่น้องเบิ่งเนาะพี่น้องเนาะ สำหรับแนวทางเฮาก็เนาะ ก็สำหรับไผอยู่ FC อยู่บ้านเขียวก็ได้เห็นคู่มื้อเนาะพี่น้องเนาะ สำหรับแนวทางบ่าวเนาะ ก็บ่าวก็ลงให้คู่มื้อเนาะ สำหรับในบ้านเขียวเนาะพี่น้องเนาะ นี่ก็คือหวยฮานอยเนาะครับเนาะ สำหรับฮานอยมื้ออื่นเนาะ นี่งวดวันที่ 29 เนาะ มื้อนี้ก็ปังไปสามรายการเลยเนาะพี่น้องเนาะ สำหรับฮานอยเฮาก็สามนอยเนาะพี่น้องเนาะ หรือว่ามัดรวมก็ได้เนาะพี่น้องเนาะ สำหรับฮานอยก็เป็นนอยชุดรวมนะครับเนาะ นี่มื้อนี้ก็ปังไปสามรายการเลยเนาะ มาลุ้นรอบที่สี่เนาะ สำหรับฮานอยเฮาในบ้านเขียวเฮาว่าสิปังต่อบ่เนาะ สำหรับเด่นเนาะ นี่สำหรับเด่นเด้อพี่น้องเด้อ งวดวันที่ 29 เนาะ สำหรับตัวเด่นก็ให้เด่นไปที่ มันมีเด่นสามตัวเนาะพี่น้องเนาะ แต่ว่าบ่าวก็เอาแค่สองตัวพอเนาะ ปกติมันมีห้า หก เจ็ดเนาะ แต่ว่าบ่าวก็เอาแค่สองตัวพอพี่น้อง เอาสามตัวย่านมันหลายเนาะครับเนาะ สำหรับตัวเด่นเนาะ นี่ 67 เนาะ ปกติมันมีห้า หก เจ็ดเนาะ สำหรับเด่น แต่ว่าบ่าวเอาแค่สองตัวเด้อพี่น้อง สำหรับตัวเด่นเฮา วิ่งวันพฤหัสเนาะครับเนาะ กลับมาจับคู่นำบ่าวเด้อพี่น้องเด้อ บัดนี้เฮาก็มาจับหกก่อนเนาะครับเนาะ ก็สิมีเนาะ 60 62 63 65 68 72 72 73 74 75 74 75 นี่เนาะพี่น้อง สำหรับแนวทางมื้ออื่นเด้อพี่น้องเด้อ สามนอยเนาะครับเนาะ นี่เขียนบ่งามเลยพี่น้องเอ้ย เขียนหนังสือบ่งามเนาะ นี่บ่าวเป็นคนที่เขียนหนังสือบ่งามเนาะพี่น้องเนาะ สำหรับชุดสามตัวกันเนาะพี่น้อง 576 376 นี่คือชุดสามตัวเลยครับเด้อ สำหรับฮานอยเฮาเนาะ งวดวันที่ 29 แล้วพี่น้อง อีกตัวหนึ่งเนาะ สำหรับชุดสามตัวก็คือตัวนี้เนาะพี่น้อง 281 สำหรับเด่นมื้ออื่นเนาะ ให้เด่นหกเด้อพี่น้องเด้อ ที่จริงมันได้เด่นสามตัวเนาะ แต่ว่าบ่าวบ่ได้จับคู่ให้เนาะ สำหรับห้านี่ มันมีเด่นหก เจ็ด ห้านี่เนาะพี่น้องเนาะ แต่ว่าบ่าวบ่ได้จับคู่ให้เนาะ นี่จับให้แค่สองตัวเนาะ หกกับเจ็ดเนาะ สำหรับตัวเด่นบ่าวมักที่หกเนาะพี่น้องเนาะ นี่ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ ถ้าว่าชื่นชอบแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ ถ้าว่าไผสนใจอยากเข้าบ้านเขียวก็สามารถแอดไลน์มาได้เนาะพี่น้องเนาะ ก็ตามนี้เลยเนาะพี่น้อง สำหรับเข้าบ้านเขียวก็มีแนวทางหลายเนาะพี่น้องเนาะ แต่ว่ามีค่าใช้จ่ายคือกันเนาะ บ่าวก็เก็บ 100 ต่อเดือนเนาะพี่น้องเนาะ DMT เนาะ สำหรับบ่าว นี่เนาะ อันนี้คือ ID ไลน์บ่าวภูมิเนาะ นี่ DMT ภูมิ 26 เนาะพี่น้องเนาะ นี่ก็ 100 ต่อเดือน ก็มีแนวทางให้คู่มื้อเนาะพี่น้องเนาะ สำหรับคนมักเสี่ยงดวงเสี่ยงโชคเนาะ ก็สามารถแอดไลน์มาได้เนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ ก็ขอให้ปังๆ เนาะพี่น้องเนาะ สำหรับแนวทางช่องบ่าวภูมิเนาะ สำหรับไลฟ์คลิปนี้ก็สวัสดีครับ